స్వయంగా ముఖ్యమంత్రి గారు ఫ్రమ్ ద డే 1 ఎప్పుడైతే ఎల్లో అలర్ట్ వచ్చిందో ఆ రోజు నుంచి కూడా వారు పూర్తి స్థాయిలో యంత్రాంగాన్ని అప్రమత్తం చేసి ప్రతి నిమిషం మానిటర్ చేసి సంబంధిత మంత్రులందరూ కూడా జిల్లాలలో ఉండి ఎమ్మెల్యేలు వాళ్ళ కాన్స్టిట్యూషన్లలో ఉండి అంటే ప్రతి నిమిషం ప్రభుత్వం పూర్తి స్థాయిలో అప్రమత్తతోటి ఉన్నదనే విషయాన్ని గమనించాలి. దానివల్లనే ఇంకా చాలా నష్టం జరిగేంత అవకాశం ఉండే. బికాస్ 60 సెంటీమీటర్స్ మనం ఎప్పుడు చూసి ఉండలేదు. బహుశా 25-30 సెంటీమీటర్లు పడితేనే చాలా ఇబ్బందులు వచ్చే సందర్భాలు ఉంటాయి. బట్ స్టిల్ వీ కుడ్ మేనేజ్ అంటే ఓవరాల్గా జరిగిన నష్టానికి మనం బాధపడుతూనే ఆ కన్సర్న్ ఉంటూనే ఇంకా ఎక్కువ జరగకుండా చూసాం. వీళ్ళు మీరంటే ఇంతకుముందు బురద రాజకీయం చేస్తూ ఉన్నారు.